พี่น้อง เกิดเหตุสะเทือนขวัญ ป้ายคอนเสิร์ตประตูทางเข้าแหม ล้มทับคนเทิงบาดเจ็บเทิงเสียชีวิต พี่น้อง ฝากเตือนไว้แหน่เด้อ ผู้ใดไปเบิ่งคอนเสิร์ตน่ะ ระวัง ระวังดีๆ พี่น้อง อุบัติเหตุมันเกิดขึ้นได้ซุยาม พี่น้องเอ๋ย เกิดเหตุที่พุ้นน่ะ การแสดงคอนเสิร์ต เป็นงานไหล งานไหลของตลาดพงษ์สิริ ตำบลโคกสว่าง อำเภอเมือง จังหวัดสระบุรี พี่น้องเอ๋ย มีซุ้มประตูขนาดใหญ่ ทางเข้าไปชมคอนเสิร์ต ซึ่งมีคอนเสิร์ตวันนั้น 6 ถึง 7 วง เป็นวงวัยรุ่น บ่ว่าสิเป็นโพลีแคท พาราด็อกซ์ โปเตโต้ พี่น้องเอ๋ย วัยรุ่นว่าซั่น แตกโคบโคบ พี่น้อง โดยเฉพาะตอนมันใกล้สิค่ำเนาะ 16 นาฬิกา คนเข้าไปหลายหลายเพื่อจับจองหาหม่องนั่ง แต่ช่วงนั้นคนที่แน่นแออัดอยู่หน้าทางเข้าบริเวณป้ายนะพี่น้องเอ๋ย ลมพัดพัดมา บัดนี้พายุฤดูร้อนเข้ามา พัดมา ลมอันพัดป้ายน่ะ ล้มโคบลงกับหม่อง ล้มลงอีหลีเนี่ยพี่น้องเอ๋ย ทับคนที่แออัดอยู่ตอนนั้น ทำให้มีผู้บาดเจ็บทั้งสิ้น 11 ราย เป็นผู้ชาย 5 ราย ผู้หญิง 6 ราย เสียชีวิต 1 ราย พี่น้องเอ๋ย ผู้ชายอายุ 17 ปีเสียชีวิต เบิ่งบาดแผลแล้ว ถืกน้ำร้อนลวกพร้อม เพราะว่าไปทับร้านค้าร้านขายเนาะ เพิ่นจักสิขายอีหยังแหม มีแผลน้ำร้อนลวกพร้อม พะนะว่าคนที่เสียชีวิตน่ะพี่น้องเอ๋ย กระดูกหักอีก 2 ราย บาดเจ็บที่ศีรษะอีก 2 ราย และถูกไฟดูดอีก 1 ราย อาการสาหัสถูกไฟดูดนะพี่น้องเอ๋ย อู้ จักไฟมาจากทางไหนเนาะ นอกจากนั้นก็บาดเจ็บเล็กๆ น้อยๆ ฟกช้ำดำเขียวตามร่างกายอีก 3 ราย เพิ่นก็พากันนำส่งโรงพยาบาลสระบุรี พี่น้องเอ๋ย ทางด้านนายอำเภอก็เลยเอิ้นผู้จัดงานมาเว้ามาจากันเบิ่งดุย มันเป็นหยังจั่งเกิดการล้ม พะนะว่านั่นน่ะ แต่ว่าเจ้านายก็อนุญาตให้แสดงคอนเสิร์ตต่อ แต่ว่าให้ดูแลเป็นอย่างดี ดูแลความมาตรฐานพวกป้ายอะไรทำไมเนี่ย มันแข็งแรง มันมาตรฐาน พะนะว่า ตอนนี้ก็กำลังเข้าไปตรวจสอบอยู่ ถึงความแข็งแรงของโครงเหล็กต่างๆ ถึงความเป็นมาตรฐาน เพื่อป้องกันอันตราย พี่น้องเอ๋ย เพิ่นก็เข้าไปตรวจสอบอยู่ เขาเจ้าก็พากันยกเหล็กขึ้นเนาะ เอ๊ะ ว่าพายุเข้า เอ๊ะ พายุเข้า เอ๊ะ มันอยู่ทางในติพี่น้อง หรือซะใด อยู่ทางนอกนี่แหละเนาะ เอ๊ะ มันพายุมีแต่ลมติ คือบ่ ผู้ยกป้ายยกหยังคือบ่พากันเปียกซั่นเด้ ลมมันหลอนวือมาติ หรือซะใด พี่น้องเอ๋ย ผู้ใดอยู่ในเหตุการณ์เว้าสู่ข้อยฟังแหน่ เพราะว่าเห็นคนที่ไปช่วยกันยกนี่ ไม่ได้เปียกมันยอดแม่นแยดเนาะ ไม่ใช่พายุลมฝนเหรอ เป็นพายุลมฤดูร้อนหรือซะใด พี่น้องเอ๋ย ทางภาคกลางมันลมหลายเนาะ ลมวือๆ พี่น้อง ป้ายก็เลยคว่ำนั่นล่ะ ก็เลยเตือนผู้ไปเบิ่งคอนเสิร์ตเด้อ ระวัง อย่าระวังตัวแหน่ ยามพายุพัดมาน่ะ ผู้ลางคนไปหลบอยู่ใต้ป้าย เข้าใจว่ามันสิซ่อยกันลม ลางเทื่อมันกันบ่ไหว เลาะลมแฮงน่ะ วือมาทับ โอ้ย เสียชีวิตไปหนึ่ง พี่น้องเอ๋ย สาหัสอีกหนึ่ง หัวนี่สองราย บาดเจ็บที่ศีรษะสองราย กระดูกหักสองราย ฟกช้ำดำเขียวสามราย รวมบาดเจ็บ 11 ราย เหตุเกิดที่จังหวัดสระบุรี เป็นงานไหล พี่น้องเอ๋ย คอนเสิร์ตวัยรุ่นหกเจ็ดวง โปเตโต้ พาราด็อกซ์ โพลีแคท หลายวงนำกัน พี่น้องเอ๋ย นั่นละ ก็เลยมาเตือนพี่เตือนน้อง ผู้ไปเบิ่งคอนเสิร์ต ปานยามลมมาฝนมาแล้ว หาหม่องหลบดีๆ เด้อ ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ